이 사람 오자마자 반했어. 누나 설마 원 라인? 네놈이 아직도 개벌은 남 못 주는구나. 저는 아무 상관없는 여자예요, 할머니. 그렇게 당당하면 그 여자 한번 데려와봐. 공태경 씨. 다치기 싫으면 그만하시죠. 장세진 나와. 이제 본색을 드러내는구나. 다른 여자 얼마든지 만나. 대신 망치지 마. 내 결혼. 아무리 생각해도 이상한 인연이에요. 우리 결혼해요. 오윤두 씨.